สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณหลายๆ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอย รูดสามหน่วยค่ะ มีสามรอบ ช่องของเจ๊ตา จะมีรอบพิเศษ ปกติ VIP เนาะค่ะ พิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ ฮานอยออกทุกมื้อ มีทุกมื้อเนาะค่ะ ออกทุกวัน เห็นอยู่นี่ประวัติของเจ๊ปากแดงค่ะ เจ๊ปากแดงของวันที่ 7 เป็นมื้อวานนี้เนาะค่ะ ของเพิ่นเข้าไปรอบเดียว รอบหนึ่งพิเศษค่ะ 466 68 เข้าไป ตัวเบิ้ลเนาะค่ะ เบิ้ลบน สองตัว เข้าไปหนึ่งรอบ ของเจ๊ปากแดงเนาะค่ะ เบิ่งประวัติ สองงวดค่ะ ของฮานอยเนาะค่ะ ของฮานอย เอฟซีเจ๊ปากแดง ได้ตามเพิ่นบ่น้อพี่น้อง ตามก็บ่เข้าเจ๊ตาว่าติ ขอโทษขออภัยค่ะ ยามเพิ่นบ่เดินเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุด ขอโทษขออภัยแทนเพิ่น แนวทางเพิ่นบ่เข้าเนาะ ยามบ่เข้า กราบขอบบุญขอบคุณเจ๊ปากแดงค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เจ๊ปากแดงรูดสามหน่วยค่ะ มาไปต่อกันมื้อนี้ค่ะ ไปรูดสามหน่วยกับเจ๊ปากแดง วิ่งรูดค่ะ เจ๊ปากแดงให้มา 5 กับ 9 สองตัวค่ะ สี่หาง 58 57 92 93 ค่ะ เบิ้ลจะมี 55 99 ค่ะ สามตัวสามหาง 592 557 993 ไผจะไปต่อกับเจ๊ปากแดงมื้อแลงรูดสามหน่วย แคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อ รูดสามหน่วยกับเจ๊ปากแดง ฮานอยมีทุกวันเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน ฮานอยมีทุกวัน ต่อไปค่ะ ต่อไปของไผ ต่อไปเป็นของใคร แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งรูดไปค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีเนาะค่ะ เอฟซีของแนวทางพ่อเก่ง แนวทางเพิ่นบ่เข้าบ่เดินเนาะค่ะ มื้อวานนี้ แนวทางพ่อเก่งไม่เดินเนาะค่ะ เดินวันที่ 5 เนาะ แต่วันที่ 6 เจ๊ตาบ่ได้ลงเนาะค่ะ ประวัติเพิ่น กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แนวทางของฮานอยค่ะ รูดสามหน่วยกับพ่อเก่งเนาะค่ะ กราบขอโทษขออภัย แนวทางเพิ่นบ่เดินบ่เข้าเนาะพี่น้อง ไม่เดินไม่มา กราบขออภัยหลายๆ รูดสามหน่วยค่ะ วิ่งรูด 1 กับ 6 สองตัวสี่หางค่ะ 13 12 64 65 เบิ้ล 11 66 สามตัวสามหางค่ะ 164 664 665 112 วิ่งรูดเพิ่นเด่นท่อกันค่ะ 1 กับ 6 วงกลมให้เท่ากันค่ะ เด่นเท่ากัน สองตัวเน้นสองหางค่ะ 13 กับ 64 164 หางเดียวค่ะ เน้นให้ เน้นหางเดียวค่ะ แนวทางพ่อเก่ง วันที่ 8 เป็นมื้อนี้เนาะพี่น้อง เป็นวันที่ 8 มื้อแลงไปลุ้นกัน รูดกันสามหน่วยกับแนวทางพ่อเก่งค่ะ รูดสามหน่วยกับแนวทางพ่อเก่ง ไปต่อค่ะ ไปต่อ ไปต่อ เจ๊ตาพารวยค่ะ ของเจ๊ตาก็หลุดไปเนาะพี่น้อง หลุดไปวันที่ 7 เนาะ วันที่ 7 อันนี้เป็นของ โอ้ย วันที่ 4 วันที่ 5 วันที่ 6 บ่ได้อัน วันที่ 6 บ่ได้วางแนวทางของฮานอยเนาะ เจ๊ตา กราบขอโทษขออภัยหลายๆ ค่ะ ของเจ๊ตาหลุดอีกแล้ว หลุดสองตัวเนาะพี่น้อง บ่มาจักรอบ ขอโทษขออภัย บ่มาจักรอบเลย หลุดก็คือหลุดเนาะค่ะ เก่าหลุดไป ใหม่มาแล้ว ฮานอยหลุดสามน้อยกับเจ๊ตาค่ะ ไปเบิ่งมื้อแลงอีก ลุ้นกันมื้อแลงค่ะ ลุ้นมื้อแลงอีก ต่อวันที่ 8 เนาะ ขออภัยหลายๆ แนวทางเจ๊ตาหลุดไป ไปใหม่ค่ะ มื้อนี้ไปใหม่ วันที่ 8 ไปใหม่กับเจ๊ตา วิ่งรูดค่ะ 3 กับ 7 สองตัวสี่หาง 37 38 47 5 75 เบิ้ล 33 ค่ะ เบิ้ลหางเดียว สามตัวสามหาง 373 774 775 ค่ะ วิ่งรูดเด่นตัวเดียวเด้อค่ะ เจ๊ตา เด่นแค่สามตัวเดียวค่ะ สองตัว 37 กับ 4 กับ 74 74 774 ค่ะ หางเดียวสามตัวของเจ๊ตาพารวย แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตา ไผจะไปรูดสามน้อยมื้อแลง ไปต่อเนาะค่ะ ต่อไป อ.สมใจ อ.สมใจก็หลุดไปค่ะ แนวทางของเพิ่นหลุดไป กราบขอโทษขออภัยเอฟซีเนาะค่ะ ขอโทษขออภัยเอฟซีที่เข้ามาติดตามรับชมรับฟัง แนวทางก็บ่เข้าเนาะพี่น้องเนาะ แนวทางบ่เข้า ก็บ่ม่วนปานใดแล้วเนาะ แต่เจ๊ตายังบ่มีแนวสิเว้าไปเด้อพี่น้อง คันเลขเพิ่นหลุดเนาะ เลขหลุดบ่มีแนวสิเว้าเนาะพี่น้อง ก็อ่านไปไล่ไป อ่านอันตัวเลขแนวทางของเพิ่นไป ให้กำลังใจกันคือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะ จะเข้าจะหลุดก็ได้ อ.สมใจค่ะ อ.สมใจ วันที่ 8 เป็นมื้อนี้เนาะพี่น้อง เป็นวันที่ 5 แหละ คันแม่น 4 กับ 5 วันที่ 6 วันที่ 5 เข้าไปรอบหนึ่ง 6 บ่ได้ลง บ่ได้วาง อ.สมใจค่ะ ไปต่อรูดสามน้อยมื้อแลง รูดสามน้อยเนาะค่ะ วิ่งรูดของ อ.สมใจค่ะ เพิ่นให้ 2 กับ 8 สองตัวสี่หางค่ะ 24 25 86 87 เบิ้ล 22 88 สามตัวค่ะ สามหาง 282 286 887 วิ่งรูด 2 กับ 8 ค่ะ สองตัวสี่หางนี่ 42 25 86 87 เบิ้ล 22 88 สามตัว 282 286 887 เพิ่นเน้นให้แค่ เน้นให้ 286 ค่ะ วิ่งรูดเด่นเท่ากันเนาะ 2 กับ 8 25 86 ค่ะ เพิ่นเน้นให้ อ.สมใจเนาะค่ะ อ.สมใจ กราบขอบบุญขอบคุณแนวทาง อ.สมใจค่ะ ที่ให้แนวทางฮานอยมาวางทางช่องของเจ๊ตาเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชม รับชมรับฟังเป็นเพียงแนวทาง ถ้าเข้าก็ดีใจเนาะพี่น้อง แนวทางเนาะ ก็ดีเนาะ เป็นตาเบิ่ง เป็นตาฟังเนาะพี่น้อง แนวทางเข้า แนวทางหลุดนี่ก็บ่เป็นตาเบิ่ง บ่เป็นตาฟัง ผู้เว้าก็เว้าไปก็จะบ่เป็นเนาะพี่น้องเนาะ ขอโทษขออภัยค่ะ มาไปต่อมื้อแลง ไปใหม่รูดสามน้อยกับ อ.สมใจเนาะ คลิปนี้ขอให้พี่น้องโชคดีกับรูดสามน้อยมื้อแลงค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ